লাভ করে আমাদের কৃষ্ণ ভজন করা উচিত। इस मनुष्य शरीर प्राप्त करके हमें कृष्ण की भजन करनी चाहिए। কিন্তু বিপরীত দেখা যায়, परंतु विपरीत देखने को मिलता है। আমরা সংসার সংসার করে সময় অতিবাহিত করছি। हम संसार संसार के अगर समय बिता रहे हैं। সংসার সংসার করে মিছে গেল কাল, লাভ না হইল কিছু ঘটিল জঞ্জাল। জঞ্জাল মানে, জঞ্জাল শব্দের অর্থ কি? পৌরসভা রাস্তায় ঝাড়ু দিয়ে ওই জঞ্জাল জড়ো করে না, ওগুলো যদি ঘরে আনে জড়ো করে দেয় কেমন লাগবে? আনন্দ পাবেন তো নাকি? তো এই জঞ্জাল জড়ো হয়ে গেছে, ঠিক আছে। তো এই জঞ্জাল, কি জঞ্জাল জড়ো হয়েছে আমাদের মধ্যে? অর্থাৎ কৃষ্ণ ভজন বাদ দিয়ে আমরা শুধু সংসার নিয়ে ব্যস্ত। जंजाल किसे कहते हैं? सड़क पर जो कचरा पड़ा रहता है उसे जंजाल कहते हैं। हम कृष्ण भक्ति कृष्ण भजन छोड़कर सांसारिक कार्य कर रहे हैं। তো এই জঞ্জাল বাদ দিয়ে আমাদের কি করতে হবে? হরি ভজন করতে হবে। तो ये सारे कचरा गंदगी जंजाल को छोड़कर हमें कृष्ण की भजन करनी होगी। কিসের সংসার এই ছায়াবাজি প্রায়, ইহাতে মমতা করি বৃথা দিন যায়। এ দেহ পতন হলে কি রবে আমার, কেহ সুখ নাহি দিবে পুত্র পরিবার। কেউ সুখ দিতে পারবে না। कोई हमें सुख नहीं दे सकता है। কে সুখী এই জগতে? কে সুখী? যে আমাকে সুখ দেবে। কেউ সুখী আছে কি? इस संसार कौन सुखी है जो कि हमें सुख दे सकता है? কারা কারা সুখী আছেন হাত তুলুন। हाथ उठाइए जो सुखी है। একজনও নাই, कोई एक है ही नहीं। সবাই দুঃখী। सभी लोग दुखी है। হ্যাঁ, একজন মাত্র। কই কেউ হাত তুলছে না, ব্যাপারটা কি? একজন, আপনি সুখী? বাহ, দুইজন পাওয়া গেছে, খুব সুন্দর। तो कह रहे कि सुखी है। তা একটা লোক ট্রেনে বসেছিল। एक आदमी ट्रेन में बैठा था। আচ্ছা, এই দিক থেকে কিছু আওয়াজ আসছে মনে হয়, ওই দিক থেকে কিছু আওয়াজ শোনা যাচ্ছে। সবাই বলুন হরে কৃষ্ণ, হরে কৃষ্ণ, কৃষ্ণ কৃষ্ণ হরে হরে, হরে রাম, হরে রাম, রাম রাম হরে হরে। একটা লোক ট্রেনে বসেছিল। एक आदमी ट्रेन में बैठा था। কোথায় বসেছিল? कहाँ बैठा था? জোরে বলুন। ট্রেনটা চলছে, চলতে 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 আরেকটা স্টেশনে থেমেছে। ट्रेन चलते हुए दूसरे स्टेशन में पहुंचा। ওইখানে আরেকটা লোক উঠেছে। वहाँ दूसरा आदमी चढ़ा ट्रेन में। কয়জন হলো? कितने आदमी हुए? পরে যে লোকটা উঠেছে ও আগের থেকে যে লোকটা বসেছিল ওর কাছে গিয়ে বসেছে। दूसरे बाद जो आदमी बैठा, पैर से ऊपर बैठ चुका था, उसके बाद बगल में जाकर बैठा ये आदमी। তো দুজন কাছাকাছি বসলে কি হয়? अगर ऊपर बैठने से क्या होता है? কি হয় বলুন? ওটা ওখানে প্র্যাকটিক্যাল হচ্ছে। वहाँ प्रैक्टिकल हो रहा है। अगर वो बैठे वहाँ प्रैक्टिकल हो रहा है। आज वो बैठ कर बातें कर रहे हैं, कर रही है। তো দুজন কথা বলছে, খুব গল্প চলছে, আর এদিকে ট্রেনটা ছেড়ে দিয়েছে, ট্রেনটাও চলছে। তাহলে কটা চলছে? গল্প চলছে আর গল্প চলছে আর গল্প চলছে আর অনেকক্ষণ হয়ে গেছে। बातें भी चल रही है और ट्रेन भी चालू है। दोनों समय बीत चुका है। দুটাই চলছে। दोनों चल रहा है। অনেকক্ষণ চলতে চলতে लंबे समय के बाद পরে যে লোকটা উঠেছে ও আগের লোকটাকে জিজ্ঞেস করছে, ভাই কোথায় যাবে তুমি? बाद जो आदमी चढ़ा था वो पहले वाला आदमी को पूछता है तुम कहाँ जाओगे? কোথায় নামবে? कहाँ उतरोगे?
তখন ও বলছে কোথায় যে নামবো আমি তো জানি না। बहुत सोच विचार करके कहा मुझे पता नहीं कहाँ उतरना है। কোথায় যাব বলছে আমি জানি না। ওই লোকটাকে কি বলবেন? तो उसे क्या कहा जाएगा? কি বলবেন বলুন প্রভুরা, আর একটু জোরে বলুন। পাগল। প্রভুরা বলেছে পাগল। মাতাজিরা কি বলবেন? माता लोग क्या कहेंगे? জোরে বলুন। पगली। আপনারাও পাগল বলছেন? আচ্ছা, পিছনে ওই সাইডে যারা বসে আছেন কি বলবেন? पीछे लोग बैठे हैं क्या কি? बोले? भुलक्कड़। भुलक्कड़ चीज चल गए मुझे भूले जाए। হ্যাঁ, ভুলে যা। ভুলঙ্কর। নতুন শব্দ শুনলাম। ভুলঙ্কর। আচ্ছা, লোকটাকে বলছেন পাগল। কোথায় যাবে জানে না। এই ছোট্ট গল্পটা একটু নিজের দিকে ঘুরিয়ে নেন। ये छोटे कहानी को अपनी ओर लेते हुए विचार कीजिए। ট্রেনটা যেমন চলছে আমাদের জীবনযাত্রা চলছে কি? ट्रेन की भांति हमारी जीवन यात्रा चल रही है। জোরে হ্যাঁ বলুন। জীবনযাত্রা চলছে। জীবনযাত্রা চলছে। কোথায় যাব? कहाँ चलना है? কোথায় যাব? कहाँ जाना है? জোরে বলুন। पता नहीं। জানি নাটা জোরে বলুন। पता नहीं। প্রভুরা বলেছেন জানি না। মাতাজিরা কি বলবেন? জানি না। ওই লোকটাকে কি বলছিলাম? হ্যাঁ, তাহলে আমিও জানি না কোথায় যাব। আমি তাহলে কি? আমি পাগল না, আমি বিজ্ঞান। ওই লোকটাকে পাগল বললাম, কিন্তু জীবনের শেষে আমি কোথায় যাব জানি? তাহলে আমি কি? কিন্তু ভাবি বিজ্ঞান। এই জন্য বলছে পাগলে কি না বলে। হ্যাঁ কি না? বুঝতে পারছেন? इसलिए कहते हैं पागल क्या नहीं कहता है। এই জগতে সুখ নাই। ভগবান, হ্যাঁ, इस संसार में सुख नहीं है। ভগবান নিজে বলছেন গীতায়, মামুপেত্য পুনর্জন্ম দুঃখালয়ম অশাশ্বতম। লেখা আছে আছে भगवान श्री कृष्ण भगवत गीता में कह रहे हैं ये संसार जो दुखपूर्ण है। কত নম্বর শ্লোকে লেখা আছে? 8वें अध्याय के অষ্টম অধ্যায় 15 নম্বর শ্লোক 15 श्लोक। শ্রীমদ্ ভগবদ গীতা লেখা আছে বড় বড় অক্ষরে দুঃখালয়ম। गीता में भगवान कह रहे हैं मामू पेते पुनर्जन्म दुखालयम अशाश्वतम। তো এখানে আমরা যদি সুখ আশা করি, কার কাছ থেকে আশা করি সুখ? ছেলে আমাকে সুখী করবে, মেয়ে আমাকে সুখী করবে, স্বামী আমাকে সুখী করবে, স্ত্রী আমাকে সুখী করবে। কে সুখী করবে? যে নিজে সুখী নয় সে অন্যজনকে সুখী করতে পারে? इस संसार में हम इस तरह विचार करते हुए दिन बिता रहे हैं कि मेरे पुत्र, मेरी पत्नी, मेरे सगे संबंधी मुझे सुख देंगे। আমরা সুখ আশা আশা করছি তো। अगर कोई दुखी है वो दूसरों को कैसे सुख दे सकता है? তা আমরা তো সুখ আশা করছি, হ্যাঁ কি না? परंतु हम सुख की आशा में बैठे हैं। আশায় মরে, আশায় মরে চাষা। আচ্ছা বলুন, যার যত বছর বয়স, কারো 20, কারো 30, কারো 40, কারো 50, এই এত বছরের ভেতরে আপনি কোন দিনটা সুখী ছিলেন একবার বলুন। কোন দিন সুখী ছিলেন? छप्पन भोग खाने से तकलीफ नहीं हुआ? छप्पन भोग खाने से सुख मिलता है। अच्छा, बढ़िया बात है। छप्पन भोग खाने से सुख आता है। हाँ, দিনের পিছনে রাত আছে, এটা কি জানি? এই যে সুখটা, এটা ক্ষণিকে চুলকানি সুখ, জানেন তো? ये सांसारिक जो सुख प्रभु कह रहे हैं और कहीं खुजली हो रहा है, थोड़ा खुजलाने से थोड़ा आनंद लगता है। हाँ, और ज़्यादा खुजलाने से क्या होता है? फिर आगे क्या है? वो खुजली बढ़ता है। जब तक खून नहीं निकलता है तब तक खुजली करना पड़ेगा। তো যখন ব্লাড এসে যায় তখন কত আরাম লাগে এবারে বলুন। बाद में जलन या कठिन জ্বলন শুরু হয়ে যায়। প্রথমে ওটা সুখ দিচ্ছিল, কিন্তু ওই সুখটাই আবার দুঃখের কারণ। ওই জন্য ভক্তি বিনোদ ঠাকুর একটা ভজনে লিখছেন, ভালো করে দেখো ভাই, অনিত্য অমিশ্র আনন্দ নাই, যে আছে সে দুঃখেরও কারণ।
একটা ভজন আছে, ওরে মন ভালো নাহি লাগে এ সংসার, এইখানে লেখা আছে। আপনারা সবাই ভালো আছেন তো? কারা কারা ভালো আছেন? सब लोग अच्छे हैं, जो अच्छे हैं हाथ को उठाइए। আচ্ছা, जो स्वस्थ हैं, ভালো আছেন। सुखी है। মৃত্যু হবে না? किसका मृत्यु नहीं होगा, हाथ उठाइए। হ্যাঁ, আচ্ছা, কারা কারা বুড়া হবেন না হাত তুলুন। कोई बूढ़ा नहीं होगा, हाथ उठाइए। হ্যাঁ, রোগ কার কার হবে না হাত তুলুন। किसको बीमारी नहीं आएगा, हाथ ऊपर करें। কারা কারা জন্মের সময় কষ্ট পাননি হাত তুলুন। हाथ उठाइए जो जन्म के वक्त कष्ट नहीं हुआ जिसको। তাহলে এই 4 প্রকারের ক্লেশ, জন্ম, মৃত্যু, জরা, ব্যাধি, দুঃখ, দোষানু, দোষণম, এগুলো দুঃখ, হ্যাঁ কি না? জন্মগ্রহণ করাটা দুঃখের না আনন্দের? শিশু যখন জন্ম হয় হাসে না কাঁদে? तो ये 4 बड़ी जो कष्ट है सबको, सबके लिए लागू है। जन्म लेना, मरना, बुढ़ापा और बीमारी। जो बच्चा जन्म लेता है हंसता क्यों होता है? बच्चा रोता है जन्म लेता है। রোতা হ্যাঁ, যখন শিশু জন্ম হয় ওই শিশুটাই কাঁদে, বাকি সবাই হাসে, उसकी माँ भी रोता है, रोती है। হ্যাঁ কি না? माँ भी रोती है, হ্যাঁ, माँ भी रोती है। মা রোতে না? সুন্দর শিশু, ওই যে পুত্র হয়েছে না, বৌমার মুখ দেখবে হাসি পা, একজন কাঁদে ওয়া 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 ওয়া, আর বাকি সবাই হাসে, কি সুন্দর শিশু হয়েছে। হ্যাঁ, बच्चा रोता है, बाकी लोग सब हंसते हैं। আচ্ছা, বাকি সবাই হাসে কেন? बाकी लोग क्यों हंसते हैं? একজন কাঁদছে, কোথায় ছিল সে? মাতৃগর্ভে ছিল, কত কষ্ট পেয়েছে, পেয়েছে কি পায়নি? माँ के पेट में कितना कष्ट उसको महसूस हुआ है। মাতৃগর্ভে শিশু কেমন থাকে? শ্রীমদ্ ভাগবতের 3য় স্কন্ধে সুখদেব গোস্বামী পরীক্ষিত মহারাজকে বর্ণনা দিচ্ছেন। श्रीमद् भागवत में सुखदेव गोस्वामी परीक्षित महाराज वर्णन कर रहे हैं। পাগুলোর থাকে উপরের দিকে, মাথাটা থাকে নিচের দিকে। मातृ गर्भ में शिशु का सिर जो है नीचे की ओर और पैर जो ऊपर की ओर रहता है, शीर्षासन। তো ওখানে কতদিন থাকতে হয়? 1 দিন, 2 দিন, 1 ঘন্টা, 2 ঘন্টা? इस शीर्षासन पोजीशन में कितना देर रहना पड़ता है? তো ওখানে কোনো এরকম ব্যবস্থা আছে? जैसे लाइटिंग व्यवस्था है, साउंड व्यवस्था है, সাউন্ড সিস্টেম, লাইট, মাইক্রোফোন, মোবাইল, হ্যালো, আমার পাগুলো এখন উপরের দিকে, কিছু ব্যবস্থা আছে? লাইট ছিল? अंधेरा है, আন্ধেরা, পুরা অন্ধকার। पूरा अंधेरा है। তারপরে 1 দিন 2 দিন নয়, 1-2 ঘন্টা নয়, 1-2 মাস নয়, কত দিন, কত মাস? বাধ্য হয়েছিলাম তো, হ্যাঁ কি না? তারপর যখন জন্ম হলো তখন হাসছিলাম না কাঁদছিলাম? जब हम जन्म लेते हैं तो हंसते की रोते हैं? আমরা হাসছিলাম না কাঁদছিলাম, কিন্তু আমরা বলি হ্যাপি বার্থডে। लेकिन যেদিনটা কারাগারে ঢুকছি, যেদিন কারাগারে ঢুকেছি, ওই দিনটা হ্যাপি না আনহ্যাপি? तो मातृगर्भ से इस भवसागर भवन कारागार जो है जेल में आए हम, जिस दिन हम जेल में जाते हैं उस दिन क्या हैप्पी होता है, क्या सुखी होते हैं? भव कारागार कहते हैं। तो हम संसार में आए, संसार जेल खाना है। तो जब जेल खाना जाते हैं क्या खुशी में केक काटते हैं और चॉकलेट बांटते हैं, हैप्पी बर्थडे मनाते हैं, क्या हमारे जेल में प्रवेश हो रहा है। বুঝতে পারছে কি? जेल में एंट्री करने बड़े सुख के दिन है। ওই দিনটা হ্যাপি ডে নয়, ওটা সব থেকে দুঃখের দিন। যেদিন কারাগারে ঢুকলাম ওই দিনটা সব থেকে দুঃখের দিন। हैप्पी बर्थडे टू यू। কিন্তু আমরা ওই দিনটাকে হ্যাপি বার্থডে বলি। और हम कहते हैं उसका रिवर्स, हैप्पी बर्थडे टू यू कहते हैं। হ্যাপি বার্থডে হচ্ছে কৃষ্ণের, বার্থডে হচ্ছে হ্যাপি বার্থডে। भगवान श्री कृष्ण का जन्मदिन है, वास्तव में हैप्पी बर्थडे है। কৃষ্ণচন্দ্র ভগবান কি। তো এই জন্মগ্রহণ করা কষ্টকর, মৃত্যুবরণ করাটাও কষ্টকর, হ্যাঁ কি না? तो इस तरह जन्म लेना बहुत कठिन है, তা আমরা कष्टदायक है। মাতৃগর্ভে ছিলাম কি? হ্যাঁ, কারা কারা মাতৃগর্ভে ছিলেন না হাত তুলুন। जो लोग माँ के गर्भ में नहीं थे हाथ उठाइए।
अंडे से जन्म लिया हमने, अंडे से। কষ্ট পেয়েছি কি পাইনি বলুন, জোরে বলুন হ্যাঁ। কষ্ট পেয়েছি, আবার যাব ওখানে, যেখানে কষ্ট পেলাম আবার যাব, माँ के घर में कष्ट मिला अगर फिर से क्या जाएंगे? फिर जाएंगे। बांग्ला में एक पद है, नेड़ा नेड़ा बेलतलाয় कबार যায়, একবার নেড়া বেলতলায় একবার যায়, একবার, কেন মাথায় বেল পড়ে যেতে পারে। হ্যাঁ, এই জন্য যে জন কৃষ্ণ ভজে সে বড় जिसके सिर पे बाल नहीं है, চতুর। जिसके सिर पे बाल नहीं है उजले चमन है। उजले चमन समझते हैं? एक बार वहाँ मार्केट में मैं जा रहा था, एक आदमी का सर पे यहाँ सिर पे बाल नहीं था, निकल गया था। उसका पीछे बोले उजले चमन, फिर छुप गया और पूछा मुझे किसने कहा उजले चमन। तो एनीवे, जिसका मस्तक पे बाल नहीं है, वो बेल की जो पेड़ होता है उसके नीचे कितने बार जाता है। अगर कभी बेल के तो जैसे मस्तक बाल नहीं है, टकलू है और गया है बेल के पेड़ के नीचे और पका हुआ बेल अगर मस्तक में गिरता है, उसकी हालत क्या होगी? चोट बहुत ज्यादा लगेगी। फिर दोबारा वो याद रखेगा, सेकंड टाइम इस तरह चोट खाने के लिए जाओ बेल के पेड़ के नीचे नहीं जाओगे, हमेशा के लिए याद रखेगा। এই জন্য নেড়া বেলতলায় একবার যায়। एक ही बार जाके सीख लेता है कि कभी नहीं जाना है। তো এই জনম যে হয়ে গেছে মাতৃগর্ভে কষ্ট পেয়েছি, তো আরও যাব ওখানে, আর যাব না। তাহলে কি করতে হবে? হরে কৃষ্ণ হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 हरे हरे। लेकिन बात यह है, वहाँ बेल की पेड़ के नीचे जाकर चोट पहुँचता है जोर से, तो मालूम रहता है कि हम जाएंगे। लेकिन यहाँ तो रसगुल्ला गुलाब जामुन मिलता है, छप्पन भोग मिलता है, बहुत सारा पहाड़ गार्डन है, समुंदर है, सिनेमा है, थिएटर है, बहुत कुछ है। तो यहाँ चोट कहाँ है? ওই জন্য বলে পাগলে কি না বলে। আচ্ছা, আরেকটা তাহলে বলি, বাজারে মাংসর দোকান দেখেছেন? হ্যাঁ, এখানে নাই না, বেঙ্গলে দেখা যায় যে বাজারে মাংস দোকান আছে। আমরা যাই তো, যখন গাড়িতে যাই দেখতে পাই 3-4টা ছাগলকে টানতে টানতে নিয়ে যায়। मांस की दुकान में वहाँ की जो परिस्थिति बता रहे हैं, बकरी बकरे बकरा बकरा की मांस यहाँ बेचा जाता है। तो 4टा मान लीजिए, 4 लेके गया, 4टा নিয়ে গেছে, একটাকে কেটে ঝুলিয়ে দিয়েছে। 4 बकरा लेके गया, एक को काट के लटका के रखा है। ঠিক আছে, কটা বাকি আছে? कितना बाकी रहा? কটা বাকি আছে? 3টা। ওই 3টাকে পাতা খেতে দেওয়া হয়েছে। उन तीनों बकरों को घास वगैरह खाने के लिए दिया गया है। ওরা মনের আনন্দে পাতা খাচ্ছে। बड़े सुखी होकर खा रहे हैं और देख रहे हैं, तो हमारे दोस्त को लटका के रखा गया है हमारे सामने, लेकिन हम खाते रहेंगे। কিন্তু একবারও ভাবে না যে আমরা 4 জন এসেছি, একজনের গলাটা কেটে ঝুলি দিয়েছে, একজন ঝুলছে আর 3 জন বাঁধা আছে। তো কখনো ভাবে না যে ওর মাংসটা বিক্রি হয়ে গেলে পরবর্তী লাইনটা আমার, আমিও ঝুলবো, একে বলা হয় ছাগল। तो बाकी जो 3 बकरे हैं बड़े प्रसन्न चित्त से घास खा रहे हैं और कभी मन विचार नहीं करता है, और जो मेरे दोस्त को मारकर गला काट के लटका के रखा के बेचने के लिए, उसका मांस बेचना जब खत्म हो जाएगा, हमारी मांस बेचने के लिए हमारी गर्दन काटा जाएगा और हमारे भी लटकाया जाएगा, ये विचार करता नहीं है। इसको कहते हैं बकरा। तो हमारा भी हालत वही है। हम देख रहे हैं ये हमारे अड़ोस पड़ोस लोग मर रहे हैं, उसको समस्या में जलाया जा रहा है, हमारी बारी आने वाला है, लेकिन हम इस विचार नहीं करते हैं। देखिए, আমার ঠাকুর দাদা এখন দেওয়ালে ঝুলছে, ফটো হয়ে ঝুলে কিনা। मेरे जो दादाजी है दीवार में लटक रहे हैं फोटो के रूप में, বাবাও ঝুলছে। बाबा भी फोटो में लटक रहा है। এর পরবর্তী লাইনটা কার? इसके बाद में मेरा फोटो लटकेगा। কার? इसका है। আমার নিজের। কিন্তু আমি এখন কি করছি? ওই ছাগলের মতো পাতা চিবাচ্ছি। पर मैं क्या कर रहा हूँ? बकरा की भांति
प्रसन्न चित्त से घास खा रहा हूँ, चपल वो खा रहा हूँ। হ্যাঁ, তাহলে আমার চেতনাটা কিসের মতো? জোরে বলুন। তাহলে আমরা কি? আমি কিন্তু বলিনি, আমি প্রশ্ন করেছি, আপনারা উত্তর দিয়েছেন। ঠিক আছে, তাহলে পাগলে কি না বলে? আর বাকিটা বলুন, ওটা নিজে বুঝে নিতে হবে আমাদের অবস্থাটা। पागल क्या नहीं कहता है, बकरा क्या नहीं खाता है। কিছু বাড়াবাড়ি হয়ে যাবে, এই ভুল বলে দিলাম, ভুল বলছি। মিষ্টি সুন্দর ঠিক বলেছেন। দেওয়ালে একদিন ঝুলবো কি ঝুলবো না, কিন্তু একবারও মনে হয় আমি মরবো। এইটাই আশ্চর্য, এটাই আশ্চর্য। কি মাসের কথা? হ্যাঁ, এটাই আশ্চর্য। আমার না হইবে মৃত্যু, না হইবে ক্ষয়, ইহা বই কি আশ্চর্য আছে দয়াময়। हम हर सोचते हैं कि मेरी मृत्यु नहीं होगा, मेरा क्षय नहीं होगा। इससे बढ़कर कोई आश्चर्य वस्तु है क्या संसार में? ज्योतिषी महाराज कहते हैं। তো এখানে আমরা দেখতে পাচ্ছি কেউ আমাকে সুখ দিতে পারবে না। तो इस भजन में हम सुन रहे हैं कि संसार के कोई व्यक्ति जो है मुझे सुख नहीं दे सकता है। তথাপি फिर भी গর্ধবের মতো আমি করি পরিশ্রম, गधे के भांति में मेहनत करता हूँ, डबल ड्यूटी करता हूँ, 3 बिजनेस करता हूँ, তথাপি গাধার মতো খাটছি। কার জন্য? ओटी करता हूँ। किसके लिए? কিসকে লিয়ে? হ্যাঁ, সংসার সংসার করে মিছে গেল কাল, সংসারের জন্য করছি, কিন্তু কেউ আমাকে সুখ দিতে পারবে না। তথাপি তাদের পিছনে আমি সময় দিচ্ছি। संसार की सुख पहुंचाने की कोशिश कर रहा है, लेकिन कोई मुझे सुख दे नहीं पा रहा है। দিন যায় এইভাবে, এইভাবে দিন যায় মিছা কাজে। इस तरह झूठ मूठ दिन चला जा रहा है হ্যাঁ, আর নিশা নিদ্রা বসে। और रात को सोते हुए रात बीत जाता है। নাহি ভাবি মরণ নিকটে আছে বসে। कभी मैं गंभीरता से विचार नहीं करता हूँ, मेरे नजदीक मृत्यु बैठा है, मुझे कभी भी चकर सकता है। মৃত্যু যখন আসবে বলে আসবে, जब मृत्यु आएगा क्या कहकर आएगा? इंडेक्स से इंटीमेशन देगा क्या हमें? বলে আসবে, ফোন করে আসবে, হ্যালো क्या मोबाइल रिंग करके आएगा मैं आ रहा हूँ? আমি মৃত্যু বলছি, आधा घंटा परे আসছি। क्या व्हाट्सएप भेजेगा कि मैं मृत्यु बोल रहा हूँ, आधे घंटे बाद आ रहा हूँ तुम्हें लेने के लिए? বলবে? ईमेल भेजेगा? কখনো না, কখনো বলে আসবে না। পরীক্ষিত মহারাজ জানতে পেরেছিলেন আর তার 7টা দিন আয়ু আছে, কিন্তু আমরা জানি না 7 সেকেন্ড, 7 দিন, 7 মাস, 7 বছর কত আয়ু আছে আমরা কেউ জানি না। ये संसार के कुछ बेरिले व्यक्ति हैं जिनको कुछ पता चलता है कि कुछ कितने दिन बच सकता है। खट्टांग महाराज, परीक्षित महाराज के जैसे। আর কি করছি? ভালো মন্দ খাই, 56 ভোগ ভালো মন্দ খাই, হেরি পরি চিন্তাহীন, নাহি ভাবি এ দেহ ছাড়িব কোন দিন। छप्पन भोग खाता हूँ, चोरी चोरी के खाता हूँ, और अच्छा अच्छा कपड़ा पहनता हूँ, सबसे दामी दामी कपड़े, अच्छे बूट पहनता हूँ, लेकिन और बिल्कुल बेफिक्र होकर कोई टेंशन नहीं लेता। लेकिन पता नहीं कब मेरा मृत्यु आ जाएगा। নাহি ভাবি এ দেহ ছাড়িব কোন দিন। ये मैं কभी विचार नहीं करता हूँ, मेरा कभी भी मुझे शरीर छोड़ के जाना पड़ेगा। হ্যাঁ, দেহ গেহ কলত্র আদি চিন্তা অবিরত, জাগিছে হৃদয়ে মোর বুদ্ধি করি হত। शरीर, परिवार और सगे संबंधी के बारे में হ্যাঁ उनके बारे में चिंतित रहता हूँ। হ্যাঁ, হায় হায় নাহি ভাবি অনিত্য, এসব এসব অনিত্য। हाँ हाँ, मैं कभी गंभीरता से विचार नहीं करता हूँ। ये संसार के रिश्ते नाते सगे संबंधी सब कुछ अनित्य है। জীবন বিগতে কোথা রহিবে বৈভব। ये जब मैं जब चला जाऊँ, मेरी मृत्यु हो जाएगा, मेरे जो वैभव है सारे ये सब कहाँ रहेगा? মৃত্যুর সময় আমার বিষয় বৈভব একদিকে পড়ে থাকবে আর আমি আরেকদিকে পড়ে থাকবো। मृत्यु के बाद मेरे जो अहंकार है, पैसे हैं, बैंक बैलेंस है, गाड़ी है, प्रतिष्ठा है, कहाँ रहेगा? और मैं एक ही तरफ पड़ा रहूंगा और एक तरफ रह जाएगा। আমার শরীর কোথায় থাকবে? শ্মশানে শরীর মম পড়িয়া রহিবে, আর বিহঙ্গ পতঙ্গ তাই বিহার করিবে। मेरे शरीर जो कुरुक्षेत्र में नहीं तो यहाँ गुमरा में पड़ा रहेगा, या श्मशान ना শ্মশান এবং কুকুর, কুকুর শ্রীগাল, और वहाँ কুত্তা, कुत्ते और सियार इसका फीस्ट बनाएंगे হ্যাঁ शरीर की।
আমরা তো এতদিন অনেক ফিস্ট খেয়েছি অন্য শরীর নিয়ে। হ্যাঁ, আমি অনেকজনের ঠ্যাং চিবিয়েছি, এবার আমার ঠ্যাং চিবাবে। मैं इस शरीर को बहुत सारा फीस खिलाया हूँ, मेरा शरीर को लेकर इन सारे कुत्ते और सियार फीस करेंगे। প্রত্যেক ক্রিয়ার সমান বিপরীত প্রতিক্রিয়া আছে। और क्रिया के समान और विपरीत प्रतिक्रिया है, न्यूटन थर्ड আছে কি না নেই? है कि नहीं? साइंस कहता है। তো দেখুন, শ্মশানে শরীর মম পড়িয়া রহিবে, আর বিহঙ্গ পতঙ্গতায় বিহার করিবে। আর কি বলছেন এখানে? কুকুর শিগাল সব আনন্দিত হয়ে মহোৎসব করিবে আমার দেহ লয়ে। मेरा शरीर जो इस मौसम में पड़ा रहेगा, कीड़े मकोड़े बड़ा उत्सव करेंगे और कुत्ते और सियार जो है महोत्सव मनाएंगे मेरे शरीर को लेकर, उनका महाफीस्ट होगा। যে দেহের এই গতি তার অনুগত। जिस शरीर के यही हाल है अंत में, मैं उसी का ही अनुगत हूँ। এই শরীরে যেটা চাই সেটাই আমরা সাপ্লাই করি। ये शरीर जो मांगता है वही मैं उस शरीर को देता हूँ। আমরা এই শরীরটাকে সাজানোর জন্য কত ব্যস্ত। ब्यूटी पार्लर है, আমি কিন্তু বলি নাই, ঠিক আছে? এই শরীরটাকে সাজানোর জন্য প্রভু বলে দিয়েছেন। কি বললেন যেন? আমি বলছি না কিন্তু, ওনারটাই ঘুরে বলছি, বিউটি পার্লারে গিয়ে সাজাই। ভক্তি বিনোদ ঠাকুর বলছেন, যে মুখ সৌন্দর্য হেরো দর্পণেতে নিরন্তর স শিবার হইবে ভোজন। স মানে কুকুর আর শিবা মানে শ্রীগাল। কুকুর শিগালে এই মুখটাকে ছিঁড়ে ছিঁড়ে খাবে, আর সেই শরীরটাকে সাজানোর জন্য আমি ব্যস্ত। कुत्ते और सियार मेरे शरीर को হ্যাঁ, ছিঁড়ে ছিঁড়ে नोच के खाएंगे, मोच के खाएंगे। नोच के खाएंगे। और वही शकल को हर रोज शीशे में देखता हूँ, कितना सुंदर हूँ। অতএব মায়া মোহ ছাড়ি বুদ্ধিমান নিত্য তত্ত্ব কৃষ্ণ ভক্তি করুণ সন্ধান। जे एक उड़िया गाना थोड़ा दो लाइन गा लेता हूँ, अच्छा, बहुत इंटरेस्टिंग है। हाँ, वो सब सुंदर शकल देखता हूँ मैं, कितना सुंदर देखता हूँ। मने मने भाबो तुई भारी सुंदर, आई नारे मुह देखो हजारे थर। मन मन तो विचार करता हूँ, कितना सुंदर है तेरा शकल। और सुबह से शाम तक हर वक्त जब आईना के सामने से गुजरता हूँ तो शकल देखता हूँ, चलो ठीक ठाक है। প্র্যাকটিক্যাল কারা কারা এরকম করেন? आईना बहुत खतरनाक चीज है, आईना के सामने अधिक नहीं जाना चाहिए। आईना जो है हमें शरीर का अधिक देता है कि मैं सुंदर हूँ, मैं शरीर हूँ, मैं गोरा हूँ, मैं काला हूँ। इसलिए आईना अधिक तिलक कैसे यूज करना और अधिक यूज नहीं। অতএব মায়া মোহ ছাড়ি বুদ্ধিমান নিত্য তত্ত্ব কৃষ্ণ ভক্তি করুণ সন্ধান। तो मैंने प्रभु जी के प्रवचन मुझे बहुत अच्छा लगा कि हमने कभी ऑब्जर्व किया है, वो किसी भी शब्द में किसी को चोट देने वाली शब्द नहीं कहते हैं। मेरी बंदा अभ्यास से मैं थोड़ा चोट देना शब्द कह दिया, वो तुरंत कितनी साधुता से उसको शब्द शिक्षा दी कि मैंने नहीं बोला है, क्योंकि मैं लाल कपड़े हूँ, मेरा स्वभाव है किसी का क्रिटिसाइज नहीं करना, लेकिन मेरा थोड़ा बंदा स्वभाव है, मैं माफी मांगता हूँ, लेकिन स्वभाव दुष्ट होने से होता है। আমার কারণেই বলেছে, অতএব আমি ক্ষমা চাইছি। আমার জন্য তো বললেন না। मेरे लिए बोला कि मैं ऐसे पकड़ा गया। যে বুদ্ধিমান হবে সে কৃষ্ণ ভজন করবে, হ্যাঁ কি না? আপনারা সবাই হরিনাম করছেন তো? কারা কারা জপ করেন হাত তুলুন। আপনারা সবাই বুদ্ধিমান, খুব সুন্দর, খুব ভালো লাগছে সবাইকে দেখে। तो आप सभी लोग हरिनाम कर रहे हैं, आप लोग सबको देखकर मेरा बहुत प्रसन्नता हुई, मन में बहुत अच्छा लगा। आप लोग बुद्धिमान है। তো এখন আমরা আরো একটি ভজন গাইব। अब हम और एक भजन गाएंगे। এই মায়ার সংসারে মায়ার বন্ধনে কিভাবে আটকে রয়েছি, আমার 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 বলে সবাই মায়ার বন্ধনে আবদ্ধ হয়ে রয়েছি। তো এই মায়ার বন্ধন থেকে কি করে মুক্ত হব, ভক্তি বিনোদ ঠাকুর তিনি একটি ভজনে শিখিয়েছেন। এই জগতে যে জিনিসগুলো আমার আমার বলছি, संसार में
हम माया के प्रति आसक्त होकर भोग में आसक्त होकर समय बिता रहे हैं, इससे हम कैसे मुक्त हो सकते हैं, आसक्ति से कैसे हम छुटकारा पा सकते हैं, इसके बारे में इसलिए भक्तिविनोद ठाकुर जो कि हमारे समुदाय के प्रधान आचार्य हैं, वही भजन लिखे हैं, उसका हम श्रवण करेंगे। তো আমরা এই জগতে বন্ধনগ্রস্ত অবস্থায় রয়েছি, কারণটা হচ্ছে সব কিছুকে আমার বলে মনে করছি। हम इस संसार में बंधे हुए अवस्था में हैं, क्योंकि संसार हर चीजों को मैं अपना समझता हूँ। কিন্তু বাস্তবে এই সব কিছু আমার। एक हाथ पर आवाज हो जा रहा है, हरे कृष्ण কৃষ্ণ কৃষ্ণ হরে হরে हरे राम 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 हरे हरे। वो कोने में बाजार चल रहा है, वो कोने का मार्केट थोड़ा बंद करिए, वो जो बच्चों की। তো এই জগতে আমার বলতে কিছু নাই, এই শিক্ষা আমাদের গ্রহণ করতে হবে। ভক্তিবিনোদ ঠাকুর শিখাচ্ছেন